불어오는 신문으로 발전되시기를 기원합니다. 축시는 김기곤 대표님의 어머니의 강 불러드리겠습니다. 어머니의 강 작시 김유건 대표님 결국 햇살 살아먹고 닭질 내리너둔 탈목은 받고 길등을 지키고 섰다. 어머니는 광주리에 표를 이고 성안당 모퉁이를 돌아섰을까. 오지랖 부엉이 마저울음 적은 날에 수산한 물 발자국 소리 한 다발 속하였다. 어머니는 달리고 표를 이고 행복을 이고 어디쯤 오고 계실까. 촘촘히 타는 호롱불에 근심이 탄다. 촘촘히 타는 호롱불에 근심이 깜짝 놀랐어요. 지금 이제 소개를 다시 한번 해드리면 작년에 우리 신앙송 한국 그 신앙송 주최 전국 신앙송대에서 우수상을 받으셨고요. 지리산이죠? 네, 지리산 신앙송대에서 금상을 받으셨는데요. 이쯤에서 말이죠. 우리 그 윤동주 시인의 별을 내는 밤. 이 정도 한번 해주실 수 있나요? 네? 네네, 박수 부탁드립니다. 네. 그렇군요. 네, 윤동주 시인의 별을 내는 밤입니다. 별 내는 밤 시 윤동주. 계절이 지나가는 한계는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 헤이듯 합니다. 가슴 속에 하나 둘 새겨지는 별은 이제 다 못된 것입니다. 시 아침이 오는 까닭이요 내일 밤이 남은 까닭이요 아직 나의 청춘이 다하지 않은 까닭입니다. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니, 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 나는 별 하나의 아름다운 말 한마디씩 불러봅니다. 수학 때 책상을 같이 했던 아이들의 이름과 배, 경, 오, 이런 미국 소녀들의 이름과 벌써 애기 어머니 된 계집애들의 이름과 가난한 이웃 사람들의 이름과 비둘기, 강아지,
마비, 노세, 노루, 프랑시스상, 라이너 마리아 리케 이런 시인의 이름을 불러봅니다. 이네들은 너무나 멀리 있습니다. 교리 아스라이 왕씨 그리고 어머니 당신은 멀리 북한도에 계십니다. 나는 무엇인지 그리워 이 많은 불빛이 내린 언덕 위에 내 이름자를 써보고 흙으로 덮어버렸습니다. 나는 밤을 세우는 관리는 부끄러운 제 이름을 슬퍼하는 아내입니다. 그러나 경험이 지나면 나의 별에도 봄이 오면 내 무덤 위에 파란 잔디가 피어나듯이 내 이름자 묻힌 언덕 위에도 자랑처럼 풀이 무성할 때입니다. 감사합니다. 대단히 감사합니다. 아, 말씀드린 대로요. 잔을 채우셨죠? 네. 그렇군요.